హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను కట్ బజ్జీ మిర్చి ఎలా చేయాలో చూపిస్తానండి. ఎంతో టేస్టీ కట్ బజ్జీ మనం ఇంట్లోనే ఈజీగా ఎలా చేయాలో చూపిస్తాను. అండ్ టేస్టీగా ఆల్సో. ఒక 1 కప్పు పుట్నాల పప్పు తీసుకున్నాను. వీటిని పౌడర్ చేసుకుందామండి. ఇలా మెత్తగా పౌడర్ చేయండి పుట్నాల పప్పుని. నెక్స్ట్ చింతపండు నేను ముందే నానబెట్టి గుజ్జు తీసుకుని ఉంచుకున్నానండి. దాన్ని కాసేపు స్టవ్ ఆన్ చేసి దగ్గరికి అయ్యే వరకు మరిగించానండి. ఇట్లా దగ్గరికి అయ్యే వరకు ఉంచితే సరిపోతుంది చింతపండు గుజ్జు. ఇప్పుడు దీంట్లో మనం ముందుగా రెడీ చేసి పెట్టుకున్న పుట్నాల పప్పు పౌడర్ ఉంది కదండి, దీన్ని యాడ్ చేసుకుందాం. ఇలా రెండింటిని మిక్స్ చేసుకోవాలండి. ఇప్పుడు ఇందులో కొంచెం వాము వేసుకుంటున్నాను. ఒక చిటికెడు వాము అండ్ ఒక చిటికెడు సాల్ట్. ఇప్పుడు బాగా మిక్స్ చేసుకుందామండి. దీన్ని పక్కన పెట్టుకుందామండి. మిక్స్ చేసేసాను మొత్తం. నెక్స్ట్ మిర్చిని మనం కట్ చేయాలండి. ఇప్పుడు ఇలా కట్ చేసి స్ట్రైట్గా కట్ చేసి చూపిస్తానండి. ఇప్పుడు మిర్చిని తీసుకుందామండి. ఇట్లా కట్ చేసి ఈ లోపల ఇవి తీసేయాలండి. తీసేసి మనం చింతపండు పుట్నాల పప్పు పేస్ట్ చేసి పెట్టుకున్నాం కదా, దాన్ని ఇక్కడ స్టఫ్ చేసుకుందామండి. సో ఇవి తీసేస్తున్నాను ఫస్ట్. ఇలా కట్ చేసిన తర్వాత ఇందులో మనం ఇందాక రెడీ చేసి పెట్టుకున్న స్టఫ్ని యాడ్ చేసుకుందామండి. పెట్టి చూపిస్తాను. ఇలా పుట్నాల పప్పు చింతపండు పేస్ట్ ఉంది కదండి, ఆ పేస్ట్ని ఇలా మొత్తం మిర్చిలో స్టఫ్ చేసుకోవాలి. నెక్స్ట్ మనం స్టవ్ ఆన్ చేసి ఆయిల్ కూడా పెట్టుకుందామండి. ఈలోపు వేడవుతుంది. ఇప్పుడు మనం ఒక బౌల్ తీసుకుని ఇప్పుడు పిండిని రెడీ చేసుకుందామండి. బజ్జీ వేసుకోవడానికి 2 కప్స్ శనగపిండి అండి, చిటికెడు వాము, సాల్ట్ టేస్ట్కి తగ్గట్టు వేసుకోండి, 1/2 టీ స్పూన్ కారం, చిటికెడు పసుపు, 1/2 టీ స్పూన్ జీలకర్ర పొడి, చిటికెడు వంట సోడా అండి, ఇప్పుడు ఇందులో వాటర్ యాడ్ చేసుకుందామండి. మనం బజ్జీలు వేసుకునేటట్టుగా కొంచెం వాటర్ యాడ్ చేసుకుందాం. ఇట్లా కలుపుకుంటే సరిపోతుందండి. ఇప్పుడు మిర్చిని యాడ్ చేసుకుందాం. ఆయిల్ యాడ్ చేసుకుందాం అండి. ప్లేట్లోకి తీసుకుందాం అండి. మనం రెడీ చేసి పెట్టుకున్న బజ్జీని ఇప్పుడు కట్ చేసుకోవాలండి. మనం వేసుకున్న మిర్చి బజ్జీని ఇలా కట్ చేసుకోవాలండి. కట్ చేసుకుని ప్లేట్లోకి తీసి చూపిస్తాను. వీటిని మళ్ళీ మనం ఒకసారి ఫ్రై చేసుకోవాలండి ఆయిల్లో. మళ్ళీ ఒక 2 మినిట్స్ ఫ్రై చేసి తీసుకుంటే సరిపోతుందండి అన్నిటిని. ఒక 2 మినిట్స్ ఫ్రై అయిన తర్వాత ప్లేట్లోకి తీసుకుందామండి. అంతేనండి, ఎంతో ఈజీ కట్ మిర్చి బజ్జీ రెడీ అయిపోయింది. ఇప్పుడు కొంచెం లైట్గా లెమన్ వేసుకుంటున్నాను. మీకు ఇష్టమైతే ఆనియన్స్ కూడా వేసుకోవచ్చండి. డైరెక్ట్గా తినేస్తానంటే ఓకే. కొత్తిమీర. అంతేనండి, ఎంతో వేడిగా కట్ బజ్జీ మిర్చి రెడీ అయిపోయింది. మీరు కూడా తప్పకుండా ట్రై చేయండి.
ఎలా వచ్చిందో కమెంట్ బాక్స్లో కమెంట్ చేయండి. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.